พี่น้อง โอ้ย ข้อยออนซอนพระเอกใหญ่ไหมไทย ใจตะวัน ไหมไทยหัวใจศิลป์ พี่น้องเอ๋ย จั่งแม่นลาวแข็งแรงให้เนาะ มื้อนั้นไปแสดงอยู่เขาใหญ่ บัดนี้ลงเวทีไปเป็นไข้แตกฉีดยา บางวันที่ 6 น่ะ วันที่ 7 ไปแสดงต่อเสยอยู่กรุงเทพฯ พอพี่น้อง ป๊าด คนหยังมามั่นแท้วะ คนหยังมาแข็งแรงแท้วะ อีพ่ออีแม่ข้อยเอ๋ย มื้อนั้น อันนอนอยู่เปลโรงพยาบาลเนาะ แล้วก็เขียนว่า ด่วน ศิลปินดังไหมไทยหัวใจศิลป์ หลังจากลงเวทีบิ๊กเมาน์เทนไข้แตกทันที ล่าสุดหมอเอาเข็มตำดากให้เรียบร้อย ช่วงนี้งดแฟนเพลงถ่ายรูปนะ ว่าซั่นว่านะ โอ้ย ถืกเข็มตำดาก พี่น้องเอ๋ย ไข้แตก ไข้แตก ไปแสดงอยู่บิ๊กเมาน์เทน บางวันที่ 6 เนาะ ข้อยเห็นลาวไปขึ้นอยู่เวทีอีสานนครศิลป์อยู่ โอ้ย คนแตกโคกโคก หัวดำกุ้มกุ้มกิมกิม พี่น้องเอ๋ย ลาวร้องเพลงให้บุญนำพานั่นแหม ให้สายแน่นจ้องหนาว สองเฮาใส่กันแน่เด้อ ชาตินี้ที่ได้พบเจอ คนร้องนำแตกโคกโคก พี่น้องเอ๋ย โอ้ย ศิลปินอันดับหนึ่งเนาะ บัดนี้ก็ไปเข้าโรงพยาบาลซ้ำตั๊ว นอนอยู่เปลนั่นน่ะ แล้วก็เขียนว่า ไผกดหัวล้อ ขอให้บ่มีผัวบ่มีเมียตลอดชีวิต โอ้ย ข้อยเลยสิบ่ได้หัวล้อ อุ้ย ตาย ข้อยหัวล้อแล้วบัดนี้พี่น้องเอ๋ย โอ้ย ให้ส่วงให้เซาซะเด้ออีพ่อเอ๋ย อุ้ย คนเบิ่งลาวหลาย ไห้แตกโคบโคบ พี่น้องเอ๋ย คนอันบัดนี้นี่ มื้อนั้นลาวก็แต่งทรงผมแบ๊วๆ เนาะ หัวแหลมๆ ขึ้นจั่งซี้ล่ะ ทรงผมแบ๊วๆ หวานๆ คืนนี้ ณ บิ๊กเมาน์เทน เจอกัน เตงครับเตง 21 นาฬิกา ลาวขึ้นตอน 3 ทุ่ม ลาวขึ้นตอน 3 ทุ่ม พี่น้องเอ๋ย มันพอแต่ลงเวทีปั๊บ ไปฉีดยา เข็ม คุณหมอเอาเข็มตำดาก ไข้แตก หลังจากนั้นปั๊บ วันที่ 7 ไปขึ้นฮ้านต่อ บัดนี้พี่น้องเอ๋ย พุ้น อยู่นาวาติดลมรังสิตพุ้นแหม ป๊าด เดินสายปันผู้บ่าวส่ำน้อย เจ้าก็ได้เนาะเฮ้ย ม. 60 แล้วเด้อ สิ ม. 60 แล้วเด้ ถ้าแม่นไทเฮาเจ้าข้อยสิได้เงินเดือนผู้สูงอายุแล้วเด้ ลาวยังห้าวโด่งๆ ขึ้นเวทีเสย ร้องเพลงเสย ผู้สาวส่ำเล็กส่ำน้อยนี่ กรี๊ดเป็นตาได้ โอ้ย เขามาอิจฉาลาวแท้เนาะ โอ้ย จนสิ 60 แล้วผู้สาวก็กรี๊ดอยู่เนาะเฮ้ย โอ้ยเนาะ จะแม่นเป็นพระเอกตลอดกาล ให้พระเอกใหญ่ พี่น้องเอ๋ย เป็นไข้ ไก่ส่วงให้เซา เสนอเซาแล้วล่ะ เซาแล้วล่ะ ไปขึ้นเวที มีแต่บอก สิบอกว่ารักษาสุขภาพแน่เด้อย่าอ้ายเอ๋ย ให้มอบความม่วน ความม่วนซื่น ความซื่นให้เอฟซีไปโดนๆ อย่าฟ้าวเป็นหยังเทื่อ เจ้าน่ะรักษาสุขภาพแน่ ไข้แตกแล้วฉีดยาแล้วก็ไปขึ้นฮ้านต่อแม่สู ข้อยละเป็นห่วงสุขภาพลาวให้ ให้ส่วงให้เซาให้แข็งแรง แข็งแรงซะเด้อย่าอ้ายไหมไทยเอ๋ย เจ็บหนักไก่ทุเลา เจ็บเบาไก่หาย ให้ส่วงให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดนี้เนี่ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้แตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นลื่น อายุยืนฮอดร้อย จนสิ้นศาสนา แข็งแรง แข็งแรง อยู่นำเอฟซีไปโดนๆ เด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ